짐이 많죠? 이번 캠핑부터는 저희가 난로를 들고 가요. 아주 추울 거라고 해서 바람도 많이 불 거라고 했는데 아시잖아요. 우린 그냥 가요. 일단 가보고 안 되면 도망치고. 오늘은 조금 거리가 있는 캠핑장에 가는데 함양에 있는 대박 캠프에 갑니다. 지난번에 한번 그 방갈로 같은 곳에서 자고 왔거든요. 오늘은 캠핑 사이트를 예약을 했어요. 바람이 많이 불 거라는데 일단 가보고 안 되면 도망치고 되면 이따 오고. 근데 지금 저녁에 먹을 음식을 배달을 시켜서 들고 가려고 했는데 배달이 조금 늦어져서 지금 1층에서 기다리고 있어요. 이거 받아서 마트에서 장을 보고 그리고 나서 캠핑장으로 출발을 하겠습니다. 출발. 맞아. 알록달록하지 나무가. 나무가 엄청 커졌는데? 그니까. 엄마 노래방 갈까? 오, 여기 할로윈 뭐 해놨네. 어디? 여기 해골. 마침 딱 오늘의 할로윈. 오, 사장님이다. 안녕하세요. 저희 9번 끝에 왔어요. 네. 차 어디다 대야 돼요? 주차 어디지? 그 옆에. 여기는 우리가 저번에 온 곳, 방갈로. 뿅! 저희 지금 막 사이트에 왔는데 여기가 제일 끝에 9번 자리거든요. 9번 자리 옆에 이렇게 지난번에 와서 쉬었던 방갈로가 있고 그 아래쪽 공간이 이렇게 있는데 여기는 아무래도 나무가 있다 보니까 주차가 힘들어서 여긴 사실 9번에 서비스 자리예요. 서비스 자리. 그래서 주차는 바로 옆에 칸. 이제 간단하게 짐만 살짝 내리고 테이블을 빼서 일단 밥을 먹을게요. 배가 너무 고파서 점심을 먹고 피칭을 하겠습니다. 오늘의 점심은 우리 초딩 어린이들이 요즘에 체험학습을 못 가서 도시락을 못 샀거든요. 집에서 만든 도시락이 먹고 싶다고 해서 오늘은 도시락을 한번 먹어보도록 하겠습니다.
도시락. 이건 어린이용. 사장님한테 물어봐야 저기 한 개는 알려 같아. 그거 하면 되지. 맛있다. 내 배는 빵꾸 났다. 이거 한 먹어봐. 옆에 흘렀나봐. 이것도 맛있어. 이거 참치야. 아, 다 참치네. 다 참치인데 얘는 깻잎이 들어있어. 어린이들 거는 깻잎이 없어. 정혜영 거 2줄 남기고 이거 8줄이야. 그러니까 여긴 봐봐. 노랗게 그게 먹을 게 없다니까. 금방 달아져 그지. 근데 이 뭐야 더 적을까봐 일부러 얇게 썰어왔어 김밥도. 개수를 늘리려고. 집에서 싸먹어야 돼. 이게 맨 밑에고 이게 두 번째, 이게 첫 번째. 아우. 근데 왜 벌써 토를 만난 것 같은 기분이지? 야 너는 이제 안 해도 되지 마.
이건 타우루스 베타의 투명 우레탄 장인데 세 면이 다 우레탄 장이 설치가 돼서 오늘 애들이 이걸 꼭 해보자고 그래서 가지고 왔어요. 지퍼로만 체결되는 거라 아주 굉장히 쉽습니다. 오늘도 침대는 간단하게 난로를 켜야 돼요. 너무 춥네. 애들은 여기 앉아서 밥 먹을 것 같고 결로 때문에 옆을 좀 떼놔야 돼서 옆엔 파쇄석이 좀 보여요. 이걸 이렇게 여기다 넣어놓으면 여기가 코팅이 다 벗겨지지. 몰라요. 방금 꺼내서 거기다 넣었어요. 아, 지금 볼까요? 그렇게. 여기 많이 준다니까. 봐라. 엄청나니까. 세상에. 이게 어떻게 근데 진짜? 내가 봐서는 그때 우리는 또 있었나봐. 이걸 우리가 다 먹기는 못했어. 아 근데 육수는 꼭 이만했는데. 뭔가? 아주 좋아요. 오빠 없어서? 오빠 이거 돈 써봤다고? 언니 이거 먹어 먹어. 오빠 여기 있잖아. 아니 그럼 그거를 같이 그건 먹으려고. 바꾼다. 원래 이거 먹어도 되는데 다 이렇게 하고 먹는 거야. 그치.
양념장 풀어진 거 먹을래 나? 알지? 그 사람 특징이. 다 익은 거야 그러면서. 그리고 이제 배 부를 때쯤 국물이 맛있어. 이 진짜 이거 너무 오랜만에 먹는데? 자꾸 소장도 줬어. 맛있어. 맛있어. 이게 몰라. 너무 맛있다. 그런데 막 그런 게 있어. 근데 조금 더 해야 되겠다. 너무 맛있다. 겨울에 진짜 텐트 치고 이거 먹으면 진짜 맛있어. 그니까. 그때 먹은 것처럼이나 맛있어. 맞아. 그때 그냥 미쳐갖고 그때 소주 몇 병을 고추 먹어야 돼. 빨리 먹어. 이거 먹게. 고추는 좀 이따 먹어. 너무 맛있다. 고추 먹어야 돼. 당근이 너무 크다. 집어쳐버려. 라떼 끓이면서 먹어. 이렇게 먹는데 얼음에다가. 뭘 저렇게 넣나? 아, 지금 응? 달봐. 오. 해보니까 봐요. 지금 상품 안 나오지 않아? 나도 찍어줘. 엘세번, 엘레나, 15번. 오 얼마큼 짜라고요? 많이 짜라고? 세 바퀴? 세 바퀴 올라. 어머 어떡해 어머 막 넘쳐요. 이 바닷물을 좀 빼고 싶은데. 좀 빼세요. 또 간대. 많이 들어갔는데 강지훈 사자고 했는데 안 사는 됐어. 이렇게 넣어야 돼. 난 언니 말 믿어요. 왜냐면 그때 언니가 마요네즈 짜니까 맛있더라고. 버릇이 원래 이렇게 통통했다고?
옆은 하는 게 하고 씻으면서 그랬잖아. 이 알이 있는 꽃게 이거 잡아도 되는 거야? 막 일단 안 돼. 내가 봐봐 이만해. 근데 그것도 아저씨가 계속 조그만 것만 주라는 거야. 얘네 사와. 산다 했어. 기현 씨. 놀랐지 지금. 4명이 다 안 움직일 수가 있어. 누나 바닥 청소하러 가는데요 지금. 사람 계속 일로 먹는 거야? 오락가락. 이 꽃게 여기 마요 뒤에서 때문에 사야 먹으려고. 되겠다. 응? 이 꽃게 마요 때문에 사야 되겠다고. 이것은 면이 크네. 그래, 그건 그래. 우리도 그때 그거 사갖고 1년 잘 먹었다니까. 그치? 우와. 우리 땡길까 너무? 아니 아니. 아니, 이거 오뎅이 가운데 그냥 술잔 좀. 아 키위네. 그래, 키우라고. 짠. 짠. 먹어보면 알지. 키위 그 아이스크림 추출바 있잖아. 싼 키위 맛인데. 어. 아니, 은사코 친구들 다 새로 나왔어. 국물이 좀, 네, 갖고 왔어요. 아, 맛있어? 맞다. 이렇게. 너네 집 앞에 펼치 말아. 된다. 잠시만. 안 해? 뜨거워? 정서야. 오늘처럼 됐어. 응, 어제랑 똑같아. 누나 그 고구마 밟지 마라, 함께. 이따가 호일로 고구마 있어? 말 가자. 그거 오늘 너네 마시멜로 되게 시게 먹었더니 약간 국물 조금 땡긴다. 괜찮아. 맛있다. 야, 별로 왔는데. 국물 필요하신 분 있어요? 아 뜨거. 아닌가? 잘 붙지. 좀 있으면 그치는데 텐트는 다 젖어. 다 말려놨는데. 아, 배렸네. 난로까지 다 치우고 텐트도 다 말랐으니까 정리를 해볼게요. 와, 바람.